স্যার, ইন কি লাগাই দিলে কিন্তু নে? হবি তো লাগাইয়ন, হবির মাঝখানে আবার কি লাগাই দিলে কিন্তু? স্যার পেঁপে লাগাতে। তইলে পেঁপে চারা লাগাই দিলে কিন্তু। ঠিক আছে। অনে কি গইত্তে লাইগ্গন দে? সুপ্রিয় দর্শক, যিবা দেইখতে লাইগ্গন উগ্গা ভালা কৃষক। ইবা দে এই অঞ্চলর বড় বড় কৃষক, ইবা দে অনর পেঁপে চারা লাগাইতে, এহন অনে কি চারা লাগাইতে লাইগ্গন দে? হ্যাঁ? কৃষক ভাই তো হইতে শরম লাগদে। কৃষক ভাই, ভাই কি চারা লাগাইতে রোপণ গইত্তে লাইগ্গন অনে? আঁর ভাইয়ে তো হতা ন হর। ভাই সম্ভবত পেঁপে চারা লাগাতে। হ্যাঁ? মানে কি চারা লাগাইতে কিন্তু কি পেঁপে ধরিব তো মরিচ ধরিব এরে? এর পাশাপাশি তো অনে মরিচও লাগাইয়ন। জি? খুব চমৎকার। আচ্ছা, মায়াবী হাসি অনর আসলে। এইল্লা কৃষকর মায়াবী হাসি আসলে তো ফলন ভালো, ভালো অনর দরকার। এই মনে গরো এই কফির লগে হাসি ফ্রি, আঁর ভাইয়র হাসি ফ্রি। কফি কিনিবেন, এর লগে হাসি ফ্রি পাইবেন। চাই একটা মিষ্টি হাসি তো ভাইয়া। ও বা, রোমান্টিক হাসি, দেখবেন না? এই বান্ধবী আর ন কিনিবে তো ভাই, তুই বহন আছে দে। অনরা চাইতে লাইগ্গন ইয়েন এক্কান এই সন, ফুলকপি না, সরি, বাঁধাকপি কি ফরিমান অইয়ে। এর পাশাপাশি অনর এডে মরিচ লাগে মাঝখানে মাঝখানে। এর পাশাপাশি আবার লাগে দে পেঁপে চারা। যেখন এই মনে গরো হাওয়া শেষ অইবো গই, এর ফরে আবার ওই অনর কি পেঁপে হাওয়া শুরু গরিবো। হ্যাঁ। আঁর ভাই অলর জিরান আছে, কিন্তু এই মনে গরো জবিনে জিরান নাই।